హలో ఫ్రెండ్స్, నేను మీకు టాప్ 15 ఫ్యాక్ట్స్ గురించి చెప్పబోతున్నా. అవేంటంటే ఫ్యాక్ట్ నెంబర్ 1, సూర్యుడు భూమి కంటే 3,30,330 రెట్లు పెద్దది. ఫ్యాక్ట్ నెంబర్ 2, ఫ్రెండ్స్, స్ట్రాబెర్రీస్ కంటే నిమ్మకాయలలో ఎక్కువ చక్కెర ఉంటుంది. ఫ్యాక్ట్ నెంబర్ 3, భూమి మీద 15% మొక్కలు ఉంటే మిగిలిన 85% మొక్కలు సముద్రంలో ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 4, పిల్లికి 2 చెవులలో 32 కండరాలు ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 5, పిల్లులు తమ జీవిత కాలంలో 66% నిద్రపోతాయట. ఫ్యాక్ట్ నెంబర్ 6, ఆఫ్రికన్ గ్రే చిలుకలు 200 పదాలకు పైగా పలుకుతాయి. ఫ్యాక్ట్ నెంబర్ 7, జిరాఫీ తమ 21 అంగుళాల నాలుకతో చెవులను శుభ్రం చేసుకుంటుంది. ఫ్యాక్ట్ నెంబర్ 8, మన భూమిపై ప్రతి నిమిషం 6,000 సార్లు మెరుపులు భూమిని తాకుతాయి. ఫ్యాక్ట్ నెంబర్ 9, హమ్మింగ్ బర్డ్స్ మాత్రమే వెనుకకు ఎగురుతాయి. ఫ్యాక్ట్ నెంబర్ 10, పందులు ఆకాశం వైపు చూడటం శారీరకంగా అసాధ్యము. ఫ్యాక్ట్ నెంబర్ 11, ఒక ఎలుగుబంటికి 42 దంతాలు ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 12, ఒంటెల కంటే జిరాఫీలు మరియు ఎలుకలు నీరు లేకుండా ఎక్కువసేపు ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 13, మన భారతదేశంలో మాత్రమే 200 మిలియన్లకు పైగా ఆవులున్నాయి. ఫ్యాక్ట్ నెంబర్ 14, జమైకాలోనే 120 నదులు ఉన్నాయి. ఫ్యాక్ట్ నెంబర్ 15, టైటానిక్ షిప్ సముద్రంలో మునిగిపోయినప్పుడు 1,514 మంది చనిపోయారు. అంతమందిలో 336 మృతదేహాలను మాత్రమే స్వాధీనం చేసుకున్నారు. ఇవి ఫ్రెండ్స్ మన నేచర్లో టాప్ 15 ఫ్యాక్ట్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్ అందరూ షేర్ చేయండి, కామెంట్ బాక్స్లో కామెంట్ చేయండి. థ్యాంక్ యూ.